코골이 때문에 같이 못 자신다고요? 이거 하나면 해결됩니다. 옆 사람 코골이 때문에 밤새 뒤척이신 적 있으시죠? 이 작은 장치 하나면 숙면이 가능합니다. 작지만 강력한 숙면템. 이건 코 속에 살짝 끼워 사용하는 코골이 방지용 비강 확장기예요. 숨기를 넓혀줘서 호흡이 편해지고 코골이가 줄어듭니다. 원리도 간단합니다. 코 속 공기 통로가 좁아지면 진동이 생기며 코골이가 나죠. 이 제품은 실리콘 소재로 비강을 살짝 넓혀주어 공기 흐름을 부드럽게 만들어줍니다. 부드럽고 위생적인 소재. 의료용 실리콘으로 만들어져 자극이 없고 세척해서 여러 번 재사용 가능해요. 코에 꽂아도 불편하지 않게 설계됐습니다. 부부 숙면템으로 인기. 코골이가 줄면 본인뿐 아니라 옆 사람도 숙면할 수 있어요. 부부싸움 대신 평화로운 밤이 찾아옵니다. 작은 장치 하나가 밤을 바꿉니다. 숙면은 건강의 시작이에요. 오늘 밤부터 조용하게 잠드세요.